ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް ލިލީ އެންޓަޕްރައިޒަސް. މިފަހަރުގެ ތީމަކީ މޫވީ ނައިޓް. ދެން ލައި ނަގާފަ މިއިން ލަވަޔަކީ ހުރިހާ ބޭފުޅުންވެސް އިނގޭނެ ކަންނޭނގެ އޯގާވެރިވޭ ލޯބިވާ. އެއީ ދެން މި ލަވަޔަކީ ލައިވެސް އަބަދުވެސް ހަމަ އަޑުއެހި ލަވައެއް. އެކަމު އަސްލު މި ލަވަ ނަގާފަ މީނީ މަންމަޔަށް ވަރަށް ކަމުދާ މަންމަގެ ފޭވަރިޓް ލަވަޔަށް ވީތީވެ މަންމަ ޑެޑިކޭޓް ކޮށްދޭންވެގެން އަސްލު މި ލަވަ ނަގާފަ މީނީ. އެހެންވީމަ އުއްމީދު ކުރަން ހުރިހާ ބޭފުޅުންވެސް ކަމުދާނެ ކަމަށް. ނުކެރިފަ ވީމޭ މިތާ ވަމޭ ގާތުގާ ނުދާށޭ ދުރަށް ވަމޭ ގާތުގާ. އޯގާވެރިވެ ލޯބިވާ އެކަނިވެ ބިރުގަނެ ލަދުގަނެ ނުކެރިފަ ވީމޭ މިތާ ވަމޭ ގާތުގާ ނުދާށޭ ދުރަށް ވަމޭ ގާތުގާ. ބޭނުންވީމޭ ލޯތްބާ ވަފާ ހޯދާދޭނެ ހީވޭ އުފާ. ހީރޯ އަޑު ހީވޭ އިވޭނެ. ތާޒާ މާތިއެއް ބިންނަން އެދޭ ފޫހިވުމެއް ނެތި ލޯބިން ބެލޭ. ހީރޯ އަޑު ހީވޭ އަހާނެ. ހީރޯ އަޑު ހީވޭ އަހާނެ. އޯގާވެރިވެ ލޯބިވާ އެކަނިވެ ބިރުގަނެ ލަދުގަނެ ނުކެރިފަ ވީމޭ މިތާ ވަމޭ ގާތުގާ ނުދާށޭ ދުރަށް ވަމޭ ގާތުގާ. ލައިޝާ. ލައްބަ. އަޑު ހަލާކުވެފަތަ؟ ވަރަށް ބޮޑަށް. ވަރަށް ބޮޑަށް ހަލާކުވެފަ. ވަރަށް ބޮޑަށް ހަލާކުވެފަ ހުރެގެން ތީ ކިޔޭ ވަރު. އަދި ވަރަށް ބޮޑަށް ހަލާކުވީމަ ތިހާ ރީއްޗަށް ކިޔަނީ. ވަރަށް ރީތި ކީލެއް އިނގޭ. ލައިޝާ، ދެން ޕަރފޯމަންސާ ދޭތެރޭ އިތުރު އެއްޗެއް ބުނާކަށް ބޭނުމެއް ނުވޭ. It was beautiful. ހަމަ ވަރަށް އިފެކްޓިވް، ވަރަށް ރީތި. އެކަމް ލައިޝާ ކިޔާއިރުގަ މި ފުރަތަމަ ފެއްޓީމެއްނު ތަންކޮޅެއް ދޯ؟ މިހެން ހުރެގެން ކިޔާތީވެ. ގެ ވަރަށް ބޮޑަށް އުނދަގޫ ވާނެ އަސްލު ވޯކަލް ކޯޑަށް މިހެން ހުންނަންޏާ. އަސްލު ވޮއިސްގެ ޕަވަރ އަންނާނެ ސީދާ ސްޓްރެއިޓްކޮށް ހުރެގެން. މައިކް ބެލެންސިން އެންޑް ޕޯސްޗަ ރީތިކޮށްލަނިކޮށް ޔޫ'ލް ބީ ހަމަ ޕަރފެކްޓް. ވަރަށް ސަޅިވާނެ. Good luck. Let's hope for the best ދޯ. އެންޑް ވަރަށް ރީތި މިއަދު. ތެންކް ޔޫ. ލައި. ލައްބަ. އަބަދުވެސް ވަރަށް ރީތި އެކްސްޕްރެޝަނެއް ގެނެސްދޭ ކުއްޖެއް ތީ. ތެންކް ޔޫ. ފޭސް ހާއްސަކޮށް، މޫވްމަންޓްސް ވެސް. ދެން ހަމަ މިހެން ތައުރީފް ކުރެވިދާނެ އިނގޭ ލައި. އެކަމަކު އެންމެ ފަހު ތަންކޮޅުގަ ހެދި އެއްޗެއް. ޔަގީން ކުރާތި އަބަދުވެސް ކިޔާ ނޯޓް އިނގޭ. ޔަގީން ކޮށްފަ އޭތި ކިޔާތި. އެހެން ނޫނީ އެކަހަލަ މިސްޓޭކެއް ނުޖެހޭނެ. އިނގޭ ނެހެދޭނެ އެކަހަލަ މިސްޓޭކެއް. ވަރަށް ރީތި ހުށަހެޅުން. ތެންކް ޔޫ. ތެންކް ޔޫ. ލައިޝާ. ލައްބަ. ލައިޝާގެ އަޑު ހާދަ ރީއްޗޭ. ތެންކް ޔޫ. ލައިޝާ ޖުނޭދު, I have to tell you something. އިންސްޕަޔަރ އާޓިސްޓެއް ވަންޏާމުން އަސްލު ރޯލް މޮޑެލްއަކަށް ލައިޝާ ޖުނޭދު ބެލިޔަކަސް ވަކި ދެރައެއް ނުވާނެ. ތެންކް ޔޫ ސޯ މަޗް. އަދި އެއްތަންކޮޅު ބުނެލަން ބޭނުންވޭ. ވަރަށް ރީތި ލަވަ. ތެންކް ޔޫ.